안녕하세요. 반갑습니다. 은평구에 사는 소나무 명주신당의 명주라고 합니다. 반갑습니다. 선생님, 제가 오늘도 두 사람을 비교해보고 싶어서 아, 너 진짜 왜 그러세요, 나한테. 피디님. 두 사람의 사주를 들고 와봤습니다. 정치 아니야. 정치입니다. 아, 왜 그래? 한번 불러드려볼게요. 어. 둘 다 7월생이네? 네. 아, 있잖아. 네. 이게 양력이 됐건, 음력이 됐건. 그래, 음력은 솔직히 음력 7월 많이 세. 아, 진짜요? 응. 그럼 이 두 분 다 사주가 좀 세겠네요. 그러니까 이게 양력인지 음력인지는 모르잖아. 음력입니다. 음력이야? 제가 음력으로 들고 왔습니다. 확실한 거야? 네, 확실합니다. 와, 내가 왜 이 얘기를 하면 내가 음력으로 7월생이거든. 내가 7월생인데 우리 이렇게 제자들, 이렇게 무당님들, 제자님들 보면 7월생들이 그렇게 많지 않아. 오. 생각보다. 그래서 이 7월생들이 있는 분들이 줄이 많이 세. 엄청, 그리고 사람마다 다 다르겠지만 이 7월생들은 칠성이라는 줄이 굉장히 세. 그 집안을 이제 넣어놓고 보면 더 세고. 근데 우리 이 병호생에 이 28일 있잖아. 네, 이 김씨 여자분. 그러니까 60 먹었단 말이야, 지금. 이분 있잖아. 이분이 금전은 없지 않아. 솔직히 둘 다 금전 없지는 않아. 근데 둘의 야망이 좀 틀려. 어떻게 틀려요? 그러니까 이 병호생의 요 60 먹으신 요 김씨 여자분 있잖아. 같은 김씨하고 헷갈려 죽겠어. 이 김씨 여자분은 땅의 기운을 많이 받고 살아야 되는 사람이거든. 땅의 기운이요? 땅의 기운을 많이, 왜 말띠거든. 네. 그러니까 말은 뭐해? 달리잖아. 그쵸. 근데 이 사람 인생을 그렇게 보면은 달리고 또 좀 천천히 왔다가 한때 보셨다가 또 달리고 또 천천히 왔다가 달리고 또 천천히 이런 식이야. 이런 식이야. 그리고 올해 수전에 내가 뭔가가 구설이건 민망이건 망실수가 들어와야 되는 상황이야. 이 사람 60세 병호생. 네. 자, 이게 만약 임자생 요분은 옛날부터 이분도 없대. 내가 금전이 없는 사람은 아니라. 이분 머리 되게 좋아. 똘똘해. 잔대가리가 잘 돌아간다는 얘기야. 잔머리가. 근데 이분이 뭐냐면 이분은 시기를 타. 시기를 타고 때를 타고 시기를 타고 때를 타. 그리고 이 사람은 굉장히 좋은 머리지만 약은 머리라고 볼 수도 있어. 왜? 치고 빠지고를 잘하거든. 그래서 둘을 놓고 봤을 때 임자생 이 김씨 여자는 치고 빠지는 걸 잘한다. 둘의 목적은 치고 빠지는 거 둘 다 잘해. 왜? 근데 이게 띠로 들어오게 돼버리면 병호생이니까 뛰어야 될 거 아니야. 말이라고. 근데 질주를 하다가 한 번씩 한숨을 이제 천천히 가는 템포가 들어와. 그러면 이 운기가 쭉 가다가 한 번씩 내가 조금 다시 한번 생각을 한다든지 아니면 내가 조금 지금 빨리 가면 안 된다는 이 느낌 촉이라는 걸 받을 수 있어. 근데 이 사람도 이 임자생 54살 이 사람은 내가 봤을 때 이 진행형으로 보이거든? 네. 진행형이야. 근데 이 병호생도 진행형이지만 이분은 좀 뭔가 노련미가 있다고 생각을 한다면 이분 노련미는 없는데
잔머리에 나오는 말의 화술이 좋아. 이 54살 임자생분이 화술이 뚜렷하게 나오거든. 화술이라는 건 말이야. 사람 말을 현혹을 시켰다, 현혹을 안 시켰다. 근데 문제는 뭐냐면 요 임자생 이분은 말을 잘못하면 두드려 쳐맞게 돼 있어. 그러니까 내가 어떤 생각과 어떤 마인드와 어떻게 말을 해야 되는 거를 잘 준비를 해서 얘기하면 상관이 없는데 당황을 한다 그러면 버벅거리는 거거든. 네. 그렇게 되면 이 사람의 책이 잦아펴. 이 임자생 쥐띠 여자는. 근데 이 병호생 여자는 내가 노련미라 그랬잖아. 네. 절대, 왜 묵직함이 되게 세게 들어오거든. 묵직함이 있어. 그래서 이분은 이 시기를 탈 때는 쫙 타. 그러다 이 시기가 아니면 자기가 알아. 천천히 가. 그러다가 또 뭔가가, 이거 타겠다 싶으면 또 타. 그러다가, 이거 뭔가 아니야. 그러면 또 주춤. 이런 식으로 다르게 본다면 그렇게 다르게 봐. 근데 둘이 똑같게 보는 게 뭔 줄 알아? 금전은 없지 않다 이 얘기야. 그러면 두 분 다 돈은 타고 나셨는데 그러면 올해 운으로 봤을 때 운은 누가 더 좋아 보여요? 임자생분이 더 좋긴 해. 올해 운으로 따지면 왜냐면 이분이 빚을 많이 본 사람이 아니야. 처음부터 빚 받던 사람이 아니라고 나왔네. 이게 후반, 그러니까 40대 중반 후반으로 올라가면서부터 이 사람의 존재, 이 사람이 어떤 거, 이 사람이 뭘 내세우고 하는 거, 이게 올라와. 기운이. 근데 많이 꺾였던 그 기운으로 들어왔었거든. 맞아요. 많이 꺾였단 말이야. 네, 엄청. 근데 그 꺾인 기운은 이제는 조금 내가 치고 올라가자라는 느낌이 들어와. 근데 요분 같은 경우는 네. 원래 이분은 꺾이는 사람은 아니었는데 어느 시점이 딱 되면 한 번씩은 꺾였어. 이분하고 꺾이는 기운이 달라. 많이 달라. 그러니까 이 사람 만약에 이 쥐띠는 대놓고 꺾였다 그러면 이 사람은 은연중에 꺾였다가 다시 올라오고 은연중에 꺾였다가 다시 올라오고 이 쥐띠는 뭐 하나 잘못하면 꺾이고 또 내가 잘해갖고 쪼쪼쪼쪼 하고 올라갔는데 또 꺾이고 꺾이는 기운이었거든. 근데 이 기운이 올해도 문제가 됐는 게 없어. 맞아요. 근데 이 기운이 지금 판도가 조금 바뀌려고 하는 시점으로 나는 보이거든. 지금 요 시기가. 지금 이 시기가. 근데 지금 아직 음력 8월이잖아. 네. 이 사람이 9월, 10월, 11월, 12월, 내년 1월, 2월까지 이 사람이 뭔가 바뀌는 뭐가 들어오거든. 기운적으로. 그럼 바뀌는 건 좋은 쪽으로 바뀔까요? 이 사람의 여태까지 득이 안 됐으면 너한테 이제는 득이 되는 일이 온다 라고 말을 해. 득이. 근데 할머니가 득은 된대. 근데 그걸 네가 도구로 만들지 마라 그러거든. 도구로 만들지 마. 한 글자 차이야. 득은 되는데 네가 짝대기가 그러면 독이지. 네. 도구 만들지 마라. 긴장의 끈은 항상 갖고 있어라. 그러면은 그 이분의 행동에 따라서 들어오고 좋은 기운이 들어오긴 하지만 이분의 행동에 따라서 그 좋은 바뀌어. 기운이 될지는 모르는 거네요. 이 둘 다 조동아리 조심하래. 이 둘 다 하여튼간 여자들이 앞에 나서면 사단이 일어난다고 이 조동아리를 조심하래. 근데 이 쥐띠 여자는 있잖아. 네. 육하 원칙을 따져갖고 다 얘기하는 사람이거든. 쥐띠 여자분이. 그러니까 파헤쳐야 되는 거야. 근데 이 병호생 여자분 있지. 네. 이 여자는 말 한마디에 끝나. 진짜? 말로 압도하는 게 세다고. 말로. 그럼 이분은 횡설수설을 많이 안 한다고. 뭔가 묵직하게 한 방 이렇게. 근데 그 한 방이 세. 그래서 자기한테도 돌아오는 게 한 방씩 세게 들어오는 거야. 이 사람은 계속 왜 찌찌찌찌찌 거리니까 찌찌찌찌찌 계속 들어오고 그러다 보면 일 터지면 주저앉고 그 성향으로 보인다고. 그러면 제가 그 둘이 또 더럽게 안 맞아. 둘이 더럽게 안 맞아. 근데 뭔가 사주로 봤을 때는 그 달이 같잖아요. 그 센 사주가 비슷하잖아요.
이걸로 봤을 때 이 두 분을 본다면 누가 더 세 보여요? 이 둘 중에. 삐까박까해. 뭐 누가 세고 누가 약하고 없어. 왜냐면은 이 성향적으로 강한 거는 이 쥐띠 여자가 더 강해. 말 많고 말이 많아 이 여자는. 근데 이 여자는 좀 질러대는 게 빨라. 지르는 게 빨라. 그러니까 내가 조곤조곤 얘기를 해갖고 요건 요래서 요건 요래 해갖고 요건 요렇다라고 얘기하면 되는데 성격이 급해. 급하다 보니까 질러놓고 요거 수습해야 돼. 근데 이분 같은 경우는 지를 것까지 다 예상을 해. 이 병호생 말띠분은 예상을 하고 그리고 나서 어느 정도의 이 기온의 변화라고 얘기를 해줄게. 쉽게 이 기온의 변화를 빨리 캐치해. 그러니까 둘 다 머리는 비상해. 근데 둘 다 푸는 방법이 틀려. 그렇기 때문에 이 사주에서 나눠지는 게 틀리는 거야. 그리고 이 둘 중에 누군지는 모르겠는데 왜 이렇게 불도가 세게 들어오냐. 부처님 뭔 행사나 뭐 이런 거에 엄청 많이 다니는 것 같아. 뭐 그러면 이 두 분 중에 더 높은 자리로 올라가는 사람이 있다면 누구실 것 같아요? 솔직히 말해 지금 삐까빡 고슴도기 키재기야. 지금 여기서 내 기운으로 어떻게 바뀌어가냐가 되게 중요해. 그러면 이 사람들의 말 한마디 행동 하나가 사람들이 봤을 때 이 사람이 맞아. 이미 지금 판은 갈렸지만 네. 또 거기에서 옳고 그름을 판단한다고. 그래서 이 사람들은 남의 눈에 진짜 본인들이 솔직하고 당당한 여성으로 진짜 거짓말 안 하고 커리우먼 쪽으로 간다면 우리가 이제 회사를 커리우먼 한다면 그 커리우먼 쪽을 누가 더 세게 갖고 가냐가 관건이야. 그러니까 이 사람들 말 한마디가 되게 중요해. 누군지 알려드리고 좀 더 질문해볼게요. 아니 말려주지 마 그냥. 난 여기서 끝냈으면 좋겠어. 알려준다 해도 나는 몰라요 정치를. 이건 아실 거예요. 그 66년생 여자분부터 말씀드릴게요. 김혜경 여사님이시고요. 누구야? 영부인이요. 김혜경이고요. 그리고 밑에 분은 김건희입니다. 네, 사진을 좀 들고 와봤는데요. 김건희는 알아. 야, 이 있잖아. 야, 김건희가 임자생이었어. 네. 야, 왜냐면 이 생년월일 들어오잖아. 김건희는 봤어. 옆으로 넘기시면 보여요. 어떻게 넘겨? 여기 하자도 있습니다. 이거 누르시면 됩니다. 이봐, 이 사람은 얼굴 자체에서 노련미가 나와. 노련미가 있기 때문에 그 전에 말 많을 수밖에 없잖아. 그렇죠. 뭐 어찌됐건 정치 마누라잖아. 그렇죠. 근데 이분은 자기 그때 시기를 잘 맞는다고. 그래서 내가 쭉 가다가 아닐 때는 쓴다고 얘기한 거야. 왜? 지 멋대로 망나니 같이 가진 않거든. 판도를 보고 있거든. 그치? 네. 맞잖아. 근데 자 김건희 여사를 딱 보자. 여사라고 하면 욕 들어먹는 거 아니야? 그래 전 김건희를 보자. 왜? 어이씨 왜 딴 걸로 갔니? 아니야. 김건희를 보면은 내가 아까 뭐라 그랬어? 이 둘 다 7월이면은 이 신 쪽으로 가도 세다 그랬어. 맞아요. 그치? 근데 김건희 같은 경우는 잘못 눌렀어. 김건희 같은 경우는 정말 말 잘해야 돼. 그렇죠. 진짜 말 잘해야 돼. 특검 중이시니까. 진짜 말 잘해야 되고. 근데 난 솔직히 보면은 내가 예전에 처음 랜선에 들어왔을 때 김건희 거를 처음 봤었거든. 네. 근데 내가 피 보인다 그런 게 기억이 나. 피 보인다. 그리고 우리 같은 사주라고 내가 얘기를 했던 게 기억이 나. 맞아요. 그러면 이 여자는 뭔가의 도움을 많이 받았단 얘기야. 신적으로.
아, 신적으로요? 그리고 근데 솔직히 김건희 거를 보고 김혜경 둘다 여사님 거 보잖아. 둘 다 세. 둘 다 엄청난 이 기운을 갖고 있어. 그쵸. 근데 내가 봤을 때 김혜경 이 여사님은 정말 불도에 가까워. 불도. 부처님. 부처를 만약에 섬기고 믿었다면 김건희는 신이야. 와우. 그 정도로 센 거네요. 사주가. 그러기 때문에 이 둘은 융합이 안 돼. 성격도 안 되고 아무것도 맞을 수가 없어. 근데 그나마 지금 김건희 여사 내가 좀 좋아질 수도 있다라고 했잖아. 네. 근데 이 여자 말하면 또 망가질 수 있다고 얘기했잖아. 네. 응? 이게 일상생활인데 뭘. 맞아요. 그게 일상생활인데 진짜 왜냐면 지금 거진 지금 꽃게다 죽을 곱이란 말이야. 맞죠. 죽을 곱인데 그래서 라면이가 뭔가에 하여튼 너한테 득은 됐는데 네가 너 하나로 잘못되면 독이 돼 이랬거든. 그거 분명히 1월 2월 달에 판결 뭔가 나. 근데 내가 봤을 땐 독이 되겠다. 득이 되진 않겠다. 왜냐면 그렇게까지 머리를 못 돌려. 아, 그 정도로 또 똑똑한 건 아니다. 응. 그렇게 똑똑한 걸 보면 묵직한 이 여자가 차라리. 김혜경님이 헐났지. 두 분 다 영부인이었고 지금 현재 영부인이잖아요. 그러면 봤을 때 영부인의 위치에 있으면 대통령을 보필한 그런 배우자로서. 그 옛날에 말하면 준정마마잖아. 그렇죠. 응. 그런 걸로 따지면은 응. 영부인의 자리에 누가 더 잘 어울려 보이세요? 솔직하게 말할까? 네. 김건희보다는 김혜경 여사님이 헐나. 아, 왜? 김혜경 여사님은 물론 내 신랑 이렇게 말하면 나 또 욕처먹는 거 아니냐고. 내 신랑 막 미워 죽겠어. 패 죽이고 싶어 막 꼬집고 싶고. 마음에 안 들어. 기분 나빠갖고. 뭔 어떤 일을 했던 거 간에 내 눈에 눈 박힌 짓이 났어. 그러면 근데 내조로 따지면 이 여자가 잘하거든. 김혜경님이. 여사님이 내조로요. 내조로 따지면 이재명 대통령을 보필을 잘하거든. 근데 김건희 여사라고 하면 욕 겁나게 먹겠지? 그냥 김건희 씨는 내조 못해. 그래서 자기가 약간 조종하려고. 자기가 조종도 조종이지만 내가 분명히 이 사람 가지고 노는 게 있다 그랬을 거야. 아마 이 남자를 좀 이렇게 가지고 노는 게 조금 있을 거라고. 옛날에 아마 내가 전 볼 때 그랬는데 진짜 왜 그러니 나한테. 내가 보는데 짜증난다 야. 근데 이 여자는 그냥 차라리 우리 같은 무당을 했었으면 네, 더 잘 나갔을 거예요. 그냥 업으로 풀어먹고 살면 그만인데, 근데 이 여자 자체가 신이 받쳐준들, 조상이 받쳐준들, 이 여자 자체가 어렸을 때부터 지금까지 살아온 모든 인생이 헛됐다고 봐. 아, 그 정도예요? 왜 그러냐면 모든 사람은 가정 환경이라는 게 있어. 그렇죠. 가정 환경이라는 게 있는데 그 환경 속에서부터 이 여자는 문제가 됐거든. 그러니까 뱃속에 튀어나올 때부터 응애하고 튀어나올 때부터 분명히 하늘에서 섬겼을 때는 너가 좋은 사람이 되라고 섬겼는데 어떻게 보면 그걸 악용한 거지. 잘못됐네요. 그러기 때문에 만약에 보필을 생각을 한다면 김혜경 여사님이 헐나. 그러면 두 분 다 배우자의 운은 좀 있었을까요? 있는 걸까요? 없지는 않잖아. 그렇죠. 없지는 않지만 둘의 내가 아까 생각이 너무 다르다 그랬지. 이게 일면으로 안 통해. 그게 왜냐면 김건희 씨라는 분은 내가 신랑의 힘으로 내가 뭔가를 시작을 하려고 연병을 짓을 했다가 나 욕 나빠졌어 또. 난리가 난게 했고. 그렇죠. 여기는 조용해. 그렇죠. 조용한데 뒤로는 해. 뒤로는 하는데 안 하진 않는다. 안 하지는 않는데 그게 내가 내 서방한테 가냐 안 가냐 이거거든. 아, 해가 가냐 안 가냐? 만약 해가 갔으면은 그걸 뿌리를 자르려 그래. 어, 냉정하게.
근데 여기는 김건희는 자꾸 대가리 굴, 아씨 머리를 굴려. 그러니까 지가 짙게 넘어가. 그러면은 복이 있다고는 할 수 있겠지만 둘 다 복은 있다고는 할 수 있겠지만 둘 다 그렇다고 복이 많다고 할 수는 없어. 왜냐면 이거를 이용을 할 때 내가 선한 마음의 영향력으로 가냐 악한 마음의 영향력으로 가냐 이 차이점이 엄청나. 무당도 마찬가지야. 내가 신만 믿고 맞잖아. 내가 무당이잖아. 내가 돈만 밝혀러 갔으면은 난 사기꾼 무당이 되는 거고, 내가 그게 아닌 내가 진실이고 나는 일을 위해서 쫓아간다면 부는 따라간다 그랬잖아 내가. 그쵸. 이렇게 열심히 하고 노력하는데 신에서 조상에서 안 도와주면은 누가 날 도와줄 건데. 그렇게 현식으로 보면 되는데 여긴 싹 텄어. 못 올라와. 그러면은 너무 어리 구른다. 진짜. 아직 아이. 버튼을 안 넣고 있어요? 그러면? 안 났어. 아직 그러니까 열심히 있다. 이 김건희 씨 파면 팔수록 더러운 게 많아. 아직도 다 안 밝혀진 증거. 맞아요. 지금도 막 혐의를 부인하고 있더라고요. 특검 재판하고 있는데. 우리 할머니가 막 혀를 내둘러. 그 정도로. 야, 왜냐면 이 김건희 있잖아. 와, 진짜 가지가지 많이 했다잉. 진짜 핀잔 많이도 받았고. 아는데도 이지랄 떴으면 이것도 정신병자야. 이것도 정신병이야. 신병이야, 신병 이거. 또라이. 그러면 지금 현재 영부인의 위치가 더 중요한 거니까. 그죠? 김혜경 여사님을 본다면. 너도 나 시키려고 그러지. 어떤 말씀을 해주실 거냐고요. 또 다른 논란이나 구설수가 터질 수 있을까요? 어쩔 수가 없다. 그럼 어쩔 수 없는 거예요? 어쩔 수가 없어. 높은 자리는 물론 어쩔 수 없어요. 떠들게 되어 있고 구설을 타게 되어 있고 그리고 그 구설수에 내가 만약에 사주에 망신수까지 들어와 버리잖아. 그게 한 개 들어오냐 두 개 들어오냐 세 개 들어 틀려. 그래서 말 한마디 잘못해서 욕 들어먹는 게 김건희고 어차피 이 자리에서 올라가고 계시는 분은 이 김혜경님이잖아. 그쵸. 이 여사님은 어쩔 수가 없어. 사람은 꼭대기에 있으면 욕을 먹게 돼 있어. 그러면 조심해야 된다면 뭘 조심하라고 말씀해 주실까요? 근데 내가 솔직히 말하면 이 김혜경님을 이렇게 여사님을 보잖아. 이분도 이분이지만 이분 주위가 시끄러. 이분 식구들 관련된 게 시끄러. 이 주위가 시끄럽고 산만하다 그러거든. 그러니까 김건희 여사는 그냥 나가래 됐고. 근데 이 와중에도 머리를 쓴다는 게 대단하지. 그래서 살려고. 그거 어떻게 보면 딱하기도 하고 어떻게 보면 불쌍하기도 하고. 그러면 주변 사람을 조심해야 되는 거예요? 왜냐면 가까운 사람이래. 내 친인 관계가 될 수 있고. 그러면 김혜경 여사님은 가까운 데 있는 사람을 조심해라. 가까운 사람이 적이 될 수가 있다고 네. 김건희 씨는 말 조심해라. 난 그냥 아무 말 하지 마. 그냥 묵비권 행산으로 나가든가 말을 그냥 하지 말라 그래. 입을 꼬맸든가. 말하면은 다 걸려. 또 걸려. 알겠습니다. 지금 기운에서 그냥 너 이렇게 도와줄 때 입 다물고 가만히 있고 네가 형 받아. 이러면 되는데 주둥이가 안 나와 안 돼 또. 분명히 또 주둥이 뭔 말 나와. 알겠습니다. 감사합니다. 뭉청한 거지 뭐.